안녕하세요. 짝사랑을 이어주는 상점의 주인 프로입니다. 모태솔로님 안녕하세요. 그 남자분도 모태솔로님을 좋아하고 있네요. 고백해보세요. 돈은 서로가 좋아하고 있으니 30% 할인해서 200만원입니다. 네, 고객님 결제 완료됐습니다. 안녕히 가세요. 고객님 안녕하세요. 그 남자분은 고객님 말고 다른 사람을 좋아하고 있어요. 돈이 더 들어갈 텐데 괜찮을까요? 잠시만 기다려주세요. 남자분이 좋아하는 사람은 고객님의 절친인 민준님이에요. 저는 600만원입니다. 고객님 참 감사하게도 동전으로 주셨네요. 하하. 네, 안녕히 가세요. 나도 여친님 안녕하세요. 저 고객님, 여기는 고민을 들어준 상점이 아니라 짝사랑을 이어준 상점입니다. 고민 들어준 상점은 옆 건물입니다, 고객님. 벌써 30번째 똑같은 질문이네. 아, 네, 죄송하네요. 안녕히 가세요. 손님이 안 오시네. 네, 안녕하세요. 저 고객님, 여기는 고민을 들어주는데, 아니. 아저씨! 여긴 고민 들어주는 데가 아니라고요. 고민 들어주는 데는 옆 건물이라고요. 네, 안녕히 가세요. 아유, 오늘은 고객님들이 다 이상해. 아이고, 힘들다. 오늘은 여기까지만 하고 문 닫아야겠다.